నిర్మల్ జిల్లా కేంద్రంలోని కలెక్టర్ క్యాంప్ కార్యాలయంలో తుపాకీ మిస్ఫైర్ అయింది. ఏఆర్ హెడ్ కానిస్టేబుల్ శంకర్ గౌడ్ తుపాకీని శుభ్రం చేస్తూ ఉండగా ప్రమాదవశాత్తు పేలిపోయింది. ఈ ఘటనలో శంకర్ గౌడ్ ఛాతీ పక్క నుంచి బుల్లెట్ దూసుకెళ్లింది. తుపాకీ మిస్ఫైర్ కారణంగా గాయపడ్డ శంకర్ గౌడ్ను మెరుగైన చికిత్స కోసం హైదరాబాద్ తరలించారు. ప్రస్తుతం అతనికి ప్రాణాపాయం లేదని జిల్లా ఎస్పీ శశిధర్ రాజు తెలిపారు. డ్యూటీలో ఉన్న 9:50 గార్డులో డ్యూటీలో ఉన్న హెడ్ కానిస్టేబుల్ శంకర్ గౌడ్ నెంబర్ 161 ఏఆర్ హెడ్ కానిస్టేబుల్ ఎస్ఎల్ఆర్ వెపన్ క్లీన్ చేస్తుండగా మిస్ఫైర్ అయ్యి అతని చెస్ట్ భాగంలో గుండె పక్క నుంచి ఆ గుండు బయటికి వెళ్ళిపోవడం జరిగింది. లోపల నుంచి వెనక్కి ఆర్మ్ బిట్లో నుంచి వెనక్కి వెళ్ళిపోవడం జరిగింది. లక్కీ గాడ్స్ గ్రేస్ వల్ల అతనికి ప్రాణాపాయం ఏం లేదు. అతన్ని వెంటనే హాస్పిటల్కు తరలించగా మెడికల్ సూపరింటెండెంట్ గారు దేవేంద్ర రెడ్డి గారు, డాక్టర్ వేణుగోపాల్ గారు వెంటనే ప్రథమ చికిత్స చేసి రిమ్స్ హైదరాబాద్ ఆసుపత్రికి మళ్ళీ ఫర్దర్ ట్రీట్మెంట్ కోసం అతన్ని పంపించడం జరిగింది. ఇది అవుట్ ఆఫ్ డేంజర్. ఈ తుపాకీ మిస్ఫైర్ కు సంబంధించి మరింత సమాచారాన్ని మా ప్రతినిధి మాంతయ్య అందిస్తారు. మాంతయ్య, నిర్మల్ కలెక్టర్ కార్యాలయంలో పెద్ద ప్రమాదం తప్పినట్టు చెప్పవచ్చు. ఈ రోజు 9:50 ప్రాంతంలో గార్డు విధుల్లో ఉన్న హెడ్ కానిస్టేబుల్ శంకర్ గౌడ్ తన సంబంధించిన ఎస్ఎల్ఆర్ తుపాకీని శుభ్రం చేస్తున్న క్రమంలో ఆ తుపాకీ నుంచి ఒక్కసారి కూడా పేలింది. ఆ మిస్ఫైర్ కావడంతో అతని ఎడమ ఛాతి వైపు నుంచి కూడా బుల్లెట్ తీసుకువెళ్ళింది. దీంతో తీవ్ర రక్తస్రావమైన వెంటనే అప్రమత్తమైన క్యాంప్ కార్యాలయ సిబ్బంది ఏరియా ఆసుపత్రి తరలించారు. అప్పటికే ఏరియా ఆసుపత్రికి సంబంధించిన వైద్యులు అతన్ని పరీక్షించారు. జిల్లా ఎస్పీతో పాటు ఉన్నతాధికారులు అక్కడ చేరుకొని పరీక్షించారు. ఏదైతే ఉందో అతనికి స్వల్ప గాయాలయ్యాయి, ప్రాణాపాయం లేదని చెప్పి కూడా వైద్యులు చెప్పడం జరిగింది. ప్రస్తుతానికి కూడా ఉన్నత స్థాయి చికిత్స కోసం హైదరాబాద్ తరలించారు. ఇతను శంకర్ గౌడ్ ఏఆర్ విభాగంలో హెడ్ కానిస్టేబుల్ గా పనిచేస్తా ఉన్నారు. విధులకు హాజరైన 10-15 నిమిషాల క్రమంలోనే ఈ ఘటన జరిగినట్టు సర్వీస్ సాక్షి చెప్తున్నారు. ప్రస్తుతానికంటే అతనికి ఎలాంటి అపాయం లేదని చెప్తున్నారు. మొత్తానికి కూడా ఏకంగా కలెక్టర్ క్యాంప్ కార్యాలయంలో ఇలాంటి మిస్టేక్ కావడంతో కూడా స్థానిక సిబ్బంది అంతా కూడా భయాందోళనకు గురయ్యారు. కానిస్టేబుల్ గాయపడ్డ కానిస్టేబుల్ కు ప్రాణాపాయం తప్పడంతో కూడా అందరూ ఊపిరి పీల్చుకున్నారు. ప్రస్తుతం అతని పరిస్థితి నిలకడగా ఉంది, ఎలాంటి ఇబ్బంది లేదని చెప్పి కూడా కాసేపు క్రితం ఎస్పీ శశిధర్ రాజు ప్రకటించడం జరిగింది. ప్రస్తుతానికైతే హైదరాబాద్ కు తరలిస్తా ఉన్నారు. రాజేశ్వర్, ఓకే, థ్యాంక్ యూ మాంతయ్య.